一、比賽。 比賽。 鋼弦比賽。 鋼弦比賽。 二、放學。 放學。 放學愛跈等轉屋下。 放學愛跈等轉屋下。 三、唱。 唱。 唱歌仔。 唱歌。 四、捽仔。 捽仔。 鉛筆寫毋著，做得用捽仔捽。 鉛筆寫毋著，做得用捽仔捽。 五、畫。 畫。 畫一張圖，畫出來。 畫一張圖，畫出來。 六、教室。 教室。 教室。 摒掃教室愛認真。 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 七、校長。 校長。 佢從主任一路做到校長。 佢從主任一路做到校長。 八、 歌仔。 歌。歌仔。 你唱个係麼个歌仔？這條歌仔當好聽。 你唱个係麼个歌？ 這條歌當好聽。 你唱个係麼个歌仔？這條歌仔當好聽。 九、故事。 故事。 這隻故事當感動人。 這隻故事當感動人。 10、功課。 功課。 逐日都有功課愛寫。 逐日都有功課愛寫。 11、客話。 客話。 客事。 佢个客話講到十分好。 佢个客話講到十分好。 佢个客事講到十分好。 12、學校。 學校。 私立學校。 私立學校。 13、學生。恁多个學生啊。14、鉛筆。 鉛筆。 鉛筆。 一支鉛筆。 一支鉛筆。 一支鉛筆。